首係譚詠麟嘅想將來啊。其實將來啊真係唔使想得太多嘅，想得多咧個人就迷茫啦。誰人沒有痛苦挫敗？誰人沒有憂傷？待風暴一過時，成功總會復來。莫掛心，莫嘆息，想將來，恨和怨正放開。莫掛心，莫嘆息，想將來，事情會盡如意，心會開。勁嗨金曲頻道，我哋專注玩80年代音樂，歡迎各位朋友訂閱。